실제 영상 콘텐츠. 안녕하세요, 장미예요. 자, 오늘은 저의 첫 영상인데요. 근데 저가 한번 영상을 구독자 22명으로 했었어요. 근데 그 핸드폰이 고장나서 핸드폰 바꿨지만 지금 더 좋은 핸드폰입니다. 일단은 저의 게스트님을 소개할게요. 멤버 먼저 동규님. 동규님. 아주 말썽꾸러기 친구죠. 자, 다음은 저의 게스트 해피님입니다. 해피님. 해피님. 저희 멤버는 참고로 다 같은 가족입니다. 가족입니다. 그리고 저기 가시면 한 여자분이 있는데 저기 파란색 옷 입은 여자분이 있는데 잘 안 보이네요. 이따 걸어가면서 보여드릴게요. 카메라 잡아주시고요. 자, 그래서 오늘은 왜 영상을 시작하게 됐느냐? 오늘은 그냥 뭐 심심해서 시작하게 됐는데 하도대. 지금 여기 보시면 하도대. 강원도에 놀러 왔는데 바다가 너무 예뻐요. 강원도 아닌데 하도예요. 어떠세요? 진짜 예쁘죠? 저기 서 있는 분 한번 확대해 주세요. 저기 보시면 하늘색으로 서 있는 분이 있거든요. 자, 좀 앞으로 가보죠. 저분 보여드리러. 오늘 첫 녀석 너무 기대가 됩니다. 근데 편집을 잘 안 해요. 여러분 죄송합니다. 비켜요. 첫 녀석은 편집을 못하게 될 거예요. 자, 저희들은 편집을 잘 못해서 그래서 저기 파란색 옷 입은 꼬마 여자 보이시? 내 새끼 저기 꼬마 여자 보이시죠? 저분 꼬마. 저분은 하늘이님입니다. 하늘이님이에요. 하늘이님. 도와줄 수 있거든요. 네, 저희들 게스트로 많이 나오실 거고요. 멤버입니다. 참고로. 여기 해피님도 따로 영상을 찍으셨어요. 세린 TV. 에이, 여러분들 그래서 오늘 아주 짧게 영상 찍을 거예요. 자 바다를 한번 구경하시죠. 바다 한번 보시고 끝내도록 하겠습니다. 여기 오셨네. 하늘이님 오셨네요. 하늘이님 오셨습니다. 하늘이님 오셨습니다. 안녕하세요. 인사해주세요. 첫 영상. 지금 뭐 드시고 계시네요. 자, 이제 클로징 하도록 하죠. 자 바다의 배경으로 해서. 자, 여러분 아니거든요. 여러분 어떻게 재밌게 보셨나요? 오늘 제가 쓴 영상 아주 기대가 되지만 구독자 여러분들 위하여 재미있게 시청해주세요. 그리고 이분 덕분에 구독자가 예전에 많이 올랐어요. 못생겼어. 아주 되게 말썽꾸러기. 저요? 네, 이분만 남자예요. 자, 그래서 오늘은 여기까지 하도록 하고요. 재밌게 시청하셨다면 구독과 좋아요 한 번씩 부탁드립니다. 댓글도 많이 안녕.